จอดรถ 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 พี่น้อง เอกสารนะ เอกสารนะ ทะเบียนรถ ฝั่งทิศอาคเนย์ เอาเทียนมาสองเล่ม วัดจัดการเทียน พร้อมแล้วจุดเลยเด้อ จุดเลย จุดเลย พร้อมแล้วจุดเลย จุดเลย ไอ้ทานจุดเลย นั่นน่ะแม่นบ่ จุดเลย จุดเลย เพราะว่าเทียนใหญ่คือเขาไป เอาไป ขอนี้ก่อน สองคนละสองคน ฟังพุ้น ฟังพุ้น กระรถฟังพุ้น เอาเทียนไปแปดเล่ม อย่าเสิร์ฟ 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 แปดเล่ม ไปโน่น กระรถก่อน ฟังอวดกระรถ กระรถไป ไป เอาคนละเล่มเด้อ เอาคนละเล่มสองคน ตามนั้นอธิษฐานแล้วก็จุดเทียนด้วย จุดธูปด้วย ยกเครื่องถวายด้วย ท้าววิรุฬหก ท้าววิรุฬหก คณะอุบาสิกาสองคนไป อุบาสิกาวัดเราสองคน อุบาสิกาวัดเราสองคนไป วิรุฬหก วิรุฬหก อย่าเพิ่ง อย่าเพิ่ง ธูปอย่าเพิ่ง สองคนไปคนละเล่ม สองคน สองคนไปคนละเล่ม วิรุฬหกไป อ้าว ท้าววิรูปักษ์ อุบาสก วัดศรีเล่มเขมรไป อุบาสกไป อุบาสก มา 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 อุบาสก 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 ผู้ชายเจ้าหันหลัง มา ตา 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 ไป เดียวกัน พุ้น วิรุฬหก พุ้น วิรูปักษ์ พุ้น ไป ไป วิรูปักษ์ อุบาสกกับผู้ชาย วิรูปักษ์ พุ้น ไป โน่น โน่น ฝั่งโน่น ท้าวกุเวร นางรำ นางรำสองคนไป ท้าวกุเวร จุดแล้วกลับมานั่งที่เดิมเลยนะ กลับมานั่งที่เดิมเลย ทันทีเลย กลับมานั่งที่เดิม เอาท้าวกุเวร เอาท้าวกุเวร ท้าวกุเวร ของปู่เวสสุวรรณ จุดเทียน จุดธูป แล้วก็ยกเครื่องสักการะเลยเด้อ ยกเครื่องสักการะด้วย ยกเครื่องสักการะด้วย ถวายเครื่องสักการะด้วยนะ อ้าว ทีนี้ทั้งหมด 21 เล่มนะ ด้านหน้าบวงสรวงทั้งหมด 21 เล่ม อ้าว โยมพิรัตน์ ร้านเสริมสวยเจริญนันท์ เป็นเจ้าภาพ เป็นเจ้าภาพพ่อพระแก้วแดง พระพุทธสมเด็จมหาจักรพรรดิแก้วมณีโชติ เป็นเจ้าภาพพระแก้วแดงองค์นี้ เชิญเสด็จจากที่ไปนะโยมนะ พระองค์นี้เทวดาเอามาส่งนะ เทวดาเอามาส่ง เทวดาเหาะมาส่งที่โรงน้ำต้าวัดเต่าลูกอ่อน องค์เนี้ย รับมา เชิญมา เชิญนั่งมา นั่งด้านหน้า เอาเทียนไป เดี๋ยว มาด้านหน้าเร็ว หนึ่งคนเดิน คนเดินมา เดี๋ยวก่อน ลัดมา ลัดมา นั่งก่อน เล่มที่สอง เล่มที่สอง สาม สี่ ห้า คณะอุบาสก อุบาสิกา เรามา 10 คน มา 10 คนเร็ว มาแม่ลูก ไปแม่ มา 10 คน ลุกเลย ไป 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 10 คน 10 คนนี่มาตรงนี้ มาตรงนี้ มาตรงนี้ 10 คน 10 คนแม่ นี่มาตรงนี้ มาตรงนี้ อุบาสก อุบาสิกา มา 10 คนเลย นี่ นี่ มาตรงนี้ละ มาแม่ มาใกล้ๆ นี่ 10 คน 10 คน อันนี้ละ เพิ่นให้ใกล้ๆ นี่ละ นั่นเลย 10 คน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 แม่ 10 คนก็ไปตั้งรับ 10 คนแม่ มาสอง มาแม่ มา มาครบ 10 เข้ามาเลยแม่ แต่ว่าเขาไม่เหนื่อยก็ลุกง่าย แต่ว่ามาค่ะแม่ ไม่ลุกง่าย นั่นเอง ไปละ หนึ่ง สอง สาม สี่ ห้า เจ้าหน้าลุกขึ้น ครบแล้ว พอแล้ว เสร็จแล้วนะ 11 คนแล้วนะ หนึ่ง สอง สาม หก เก้า 10 11 คน เสร็จแล้ว หนึ่ง 11 อีกคนหนึ่งไหม สอง สี่ หก แปด 10 อีกคนหนึ่ง 11 คนพอดี ไปได้ ไปได้ บ่เป็นหยัง มาแล้ว มาแล้ว ต่อไป ตัวแทน คุณแม่ทองบาน โลหะพงษ์ มาหรือเปล่า มาไหม คุณยายเจ้าของเครื่องไหว้ด้วย คุณแม่ทองบาน โลหะพงษ์ ตัวแทนมีไหม มาก็มาเร็ว คำปา ตัวแทนคุณยายคำปา โลหะพงษ์เข้ามา ตัวแทนคุณยาย ใครก็ได้เข้ามาเลย มา มา ใครก็ได้เข้ามา ตัวแทนคุณยาย มา มา เดี๋ยวเขา นี่ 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 เอาตัวแทนโยม ตัวแทนมา ตัวแทนโยม โยมพี่ธีรนันท์เนี่ย ถอดเครื่องไหว้นี่ มาอีกหนึ่งคนเร็ว ตัวแทนมา มา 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 ใครก็ได้เข้ามา มา เท่าไหร่แล้ว 13 แล้วใช่ไหม อ้าว ตัวแทนคณบดี คณบดี ตัวแทนชาวบ้านเข้ามาห้าคน มาห้าคนมา ตัวแทนชาวบ้านเข้ามาห้าคน เร็ว มาไม่ได้ มา มา คนลุกไปแล้ว ใครก็มา ลุก ลุก มาห้าคนเลย มาห้าคน ห้าคน โอเค อยู่นี่แล้ว หนึ่ง สอง สาม สี่ ห้า ครบแล้ว ตอนนั้นคน ใครก็เป็นครบอีกแล้ว กี่คนแล้ว สอง สาม สี่ กี่คนแล้ว แม่จะนั่งหันละ เจ้านั่ง กี่คนแล้ว มา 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 น่ะ มาข้างหน้า มาก็ได้ นี่มาแล้ว นี่ตัวแทนน่ะ ชาวบ้านลูกหลาน เท่าไหร่แล้ว 18 อ้าว โยมพา โยมพามา โยมพาอยู่ครัวเหมือนกัน ไม่ต้องกินโยม ใครก็ได้ตัวแทนมาคนหนึ่ง 19 เรียกมาเร็ว 19 ใครก็ได้ตัวแทนมาครับ ทาง อ้าว อีกสองคน อีก 11 นางรำ นางรำสองคน นางรำสองคนลุกเลย ลุกเลย เอาแจกเทียนเลย แจกเทียนเลย แจกเทียนคนละเล่มเลย มานางรำมา อ้าว แจกเทียนเลย มาพี่ไหม โสภิตมาแล้ว แซมโสภา คนบ้านๆ ก็มีซ้ำนี่นะ ค่อยจดไปหน่อย จดไปหน่อย อ้าว ลุกขึ้น เดลุกขึ้น ยืนขึ้น ยืนขึ้นแล้ว ยืนขึ้น เดยืนขึ้น ยืนขึ้น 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 ปรับไปขึ้นหน่อย ปรับไปขึ้นหน่อย อ่ะ ยืนขึ้น ยืนขึ้น อ่ะ ยืนขึ้น อ่ะ ยืนขึ้นนะ จุดเทียน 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 จุดเทียนไว้ เจ้าถือไว้ จุดเทียนถือไว้นะ เดี๋ยวจะให้เริ่มพระเทศน์เป่าสามเส้น ตีฆ้อง พระที่เตรียมตัวแล้วค่อยปักเทียนนะ จุดเทียนไว้ก่อน จุดเทียนไว้ก่อน อธิษฐานซะก่อนนะ แล้วจะปักลงในกระถาง อยู่ด้านหน้าโต๊ะบวงสรวงคนละเล่ม 21 เล่มพอดี กำลังของพระธรณี กำลังวันศุกร์ 21 พอดีวันเนี้ย